ఇది కొట్టరా బాబాయ్ మంచిదే బాబాయ్ కళ్ళ దిగదే ఒరే ప్లాస్టిక్ తెరి ఇది కూడా వినపడరా అబ్బాయి వెనక తెరేది కేక్ బట్టిండి పోయిద్దాం రా బాబాయ్ రా మధ్య గుడిగా గుద్దలో పెట్టుకో తరపు ఇరుగా ఇంట్లో పెడతా గట్లో గుద్దలో పెట్టిన మేసలు బాబు మేసలు అయ్యి కింద ఆతుడిచ్చింది బాబాయ్ టై బాగుంది బాబాయ్ టై బాగుంది సొల్లు అయ్యి బాబాయ్ ఏమో పోరను అక్కడ ఇది కొట్టరా బాబాయ్ మంచిదే బాబాయ్ కళ్ళ దిగదే ఒరే ప్లాస్టిక్ తెరి ఇది కూడా వినపడరా అబ్బాయి వెనక తెరేది కేక్ బట్టిండి పోయిద్దాం రా బాబాయ్ మధ్య గుడిగా గుద్దలో పెట్టుకో ఇరుగా తరపు ఇరుగా ఇంట్లో పెడతా గట్లో గుద్దలో పెట్టిన మేసలు బాబు మేసలు అయ్యి కింద ఆతుడిచ్చింది బాబాయ్ టై బాగుంది బాబాయ్ టై బాగుంది సొల్లు అయ్యి బాబాయ్ ఏమో పోరను అక్కడ ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.